우리 회사에 없어서는 안 될 지게차. 그 지게차 빵꾸 걱정 없는 솔리드 통타이어로 꼼꼼하게 출장 교체해드렸습니다. 지게차 타이어, 지게차 통타이어, 출장 교체까지 한 번에 함께하는 JT그룹 주식회사 실장 유인정입니다. 선택하신 타이어는 국산 넥센 통타이어를 선택하셨고 현장으로 달려가 꼼꼼하게 교체해드렸습니다. 지게차 통타이어, 넥센 타이어, 어드밴스 타이어 브랜드별로 원하시는 타이어로 원하시는 장소에서 꼼꼼하게 출장 교체까지 해드립니다. 언제든 연락주세요.